นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันไม่มีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของสาธุชนญาติโยม FC ทุกท่าน ตี้ได้เข้ามาแล้วกดแชร์เสียงธรรมเสียงบุญนี้สู่เปื้อนๆ ในกลุ่มกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบพื้นบ้านล้านนามาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป โอ้ วันนี้ฟ้าฮั่ว ชุ่มฉ่ำ จุ่มเย็น พระพิรุณโปรยปราย หนักเอาก๋านมากั๋นเน่อ ตั้งแต่ตะคืนมา ตะคืนนี้ตกหนัก ถ้าน้ำระบายบ่ตันก็คงจะเกิดน้ำท่วมขัง อย่างตี้วัดนี่ก็ ตุ๊ลุงก็ใจ๋วิบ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 เหมือนกั๋นเน่อ เพราะน้ำระบายบ่ตัน แต่พอเปิ้นทิ้งช่วงลงไปสักกำ น้ำระบายก็เดี๋ยวก็ซัดแห่ลงมาแหม ตะคืนถ้าจะหลับกั๋นดีเนาะ คลายฮ้อนคลายหยังกั๋นไป ก็ช่วงนี้ก็ต้องเตื๋อนปี้น้องญาติโยมศรัทธาเฮาเน่อ ตลอดจ๋นครูบาอาจ๋ารย์วัดวาอารามตี้อยู่แถวเชิงเขา ตี๋นเขานี่ หรือตี้ลาดเอียงใก้แม่น้ำ ก็เตรียมความพร้อมระมัดระวัง ของตุ๊ลุงปี๋นี้ก็จะได้บ่ฮู้เน่อ แล้วแต่ บางเตื้อก็ต้องปลงปล่อยวาง อะไรจะเกิดมันก็เกิดเนาะ อย่างตะคืนนี่ก็ จะลุกมาผ่อ บ่ผ่อ ผ่อก็ผ่อบ่ได้ นี่หยังก็บ่ได้ ป่อยมัน อะหยังจะเป๋นใดก็จ้างมัน วันก็ค่อยว่ากั๋นใหม่เนาะ มาเถิงบัดนี้ก็ยังบ่ปอบ่หยุดเตื้อ แต่ว่าก็สั่งซาลงไป ก็ด้วยความเป๋นห่วงเน่อ ปี้น้องญาติโยมศรัทธาตี้อยู่ใก้แม่น้ำลำคลอง ก็บ่ควรประมาท เก็บสัมภาระสิ่งของอะหยังไว้หื้อก่อนเต๊อะ ถ้าว่างก็เก็บไป ถ้ามันบ่เป๋นหยัง มันบ่ตกหนักก็บ่เป๋นหยังก็แล้วไป อย่าประมาท ก็วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุริยคราสกุมารเนาะ ก็เดี๋ยวเฮาก้อยมาอู้มาจ๋า มาตั๊กตายกั๋นในต๊ายรายก๋านดังตี้ได้ปฏิบัติกั๋นมา พระธรรมเตสนาเรื่องของสุริยคราสกุมาร ตี้ตุ๊ลุงได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ในต๋อนก่อนนั้น ก็มาเถิงยังผูกถ้วนตี้แปด ลำดับลำดามาเถิงตี้โพธิสัตว์เจ้าสุริยคราส หลังจากตี้มีจิตมีใจ๋ปฏิพัทธ์ฮักใคร่กับจันตะรังสี ตี้เมืองปาราณสี ก็โดยก๋านสื่อสารโดยก๋านใจ๊นก เริ่มแรกเดิมทีนั้นก็โดยก๋านตี้ส่องหันจากแก้ววิเศษแก้ววิทูล พอฮู้หันแล้วก็ส่งนก นกแล นกสื่อสารไปเทียบ ส่งเทียบไปหา โดยก๋านแต้มลายเขียนลายจดหมายหื้อนก แล้วก็พออู้จ๋ากั๋น ปอจะถูกใจ๋กั๋น ก็เลยหื้อเสนาอำมาตย์นำเครื่องบรรณาก๋ารไปทูลขอ แต่ปรากฏว่าบ่เป๋นตี้ประจักษ์ เพราะว่าลูกบ่าวของป้อพญาบ่หื้อ ก็เลยต้องหวายปิ๊กมาแหม ก็นก ตางจันตะรังสีก็เขียนจดหมายปิ๊กมาแหม โดยหื้อนก ท้าวก่อนนั้นนกของพรหมทัต นกของสุริยคราสส่งสาร แต่มาคราวนี้นกของจันตะรังสี เขียนกำต่างๆ พร่ำพรรณนา มาเถิงยังปราสาทของสุริยคราส พญาสุริยคราสก็มาอู้มาจ๋าปรึกษากับพรหมเสนา กับอำมาตย์ตังหลาย ว่าหันสมควรจาใด ต่างก็หันคล้อยต๋ามว่าคงจะปิ๊กไปแหมกำ ปิ๊กไปแหม พอปิ๊กไปแหมก็เหมือนเดิม ป้อพญาพรหมทัตบอกว่า โอ้ เฮานี่มีปัญหาหยังอะ พร้อมตี้จะยกหื้อเสมอ แต่ว่าบ้านเมืองบ่าเดี่ยวนี้เฮายกหื้อกับลูกบ่าว คือสังคตะราชา อุปราช เป๋นผู้ปกครอง เป๋นผู้ตี้ดูแล เพราะฉะนั้นก็ต้องฟังเขา แล้วก็อู้ไปอู้มา สังคตะอุปราชได้ยิน ก็บอกว่า โอ้ บ่ใจ้ว่ามีแก่สูเขามาขอ บ้านอื่นเมืองอื่นก็มาเรื่อยๆ แต่ก็บ่หื้อ แม้นว่ามาแล้วบ่หื้อเสียใจ๋ ใค่ได้แม่ฮ้างนางสาวในบ้านในเมืองก็เอาไปเต๊อะ นี่ผมว่า แต่ว่าลูก น้องข้านี่ยังบ่หื้อเตื้อ เมื่อเป๋นเช่นนี้ ตางพรหมเสนา จุลเสนาอำมาตย์ก็ปากั๋นปิ๊ก พอปิ๊กมาเถิงก๋างต้าก๋างตาง ก็เลยมาอู้จ๋าปรึกษากั๋น เอ๊ะ จะมีวิธีใด ก็เลยหื้อเหล่าข้าทาสเจ้าบริพารตี้ตวยมาน่ะ ไปตัดไม้ ตัดไม้แล้วเอามาควักมาแป๋งฮูปวอก พร้อมกับเสกเป่ามนต์คาถาเข้าไปหื้อเป๋นวอกตี้มีจีวิต แล้วก็หื้อวอกหมู่เนี่ย ตลอดจ๋นฮ้องผีป่า ผีดง ผีกุมภัณฑ์ ผียักษ์ต่างๆ เหล่าเนี้ย หื้อมาสิงสถิตอยู่ในฮูปวอก อยู่ในฮูปวอก จากนั้นก็เสกเป่ามนต์คาถาต่างๆ แล้วก็บอกหื้อวอกต่างๆ เหล่าเนี้ย จงไปจ้วยกั๋นอุ้มปกไปยกไปย้าย เอาผาสาทของจันตะเตวี บ่ได้โดยเล่ห์ก็เอาโดยมนต์ บ่ได้โดยกลก็เอาโดยคาถา หื้อหมู่วอกตังหลายตี้เสกเป่าขึ้นมาเนี่ย ไปยกเอาผาสาทของจันตะเตวี ย่างย้ายจากเมืองปาราณสี ไปสู่ยังปุ้น เมืองแสงคำปุ้น วอกตังหลายก็ปฏิบัติต๋าม ผีตี้มาสิงสถิตอยู่ในตั๋ววอกตังหลายก็ยกกั๋น ปากั๋นไปหอบไปอุ้มไปยกเอาผาสาท แล้วก็ย้ายออกจากบ้านจากเมือง ไปจ๋นเถิงต๋อนนี้ปุ้น ไปสิงสถิตใก้ปราสาทของจันตะรังสี ย้อนกล่าวเถิง ไปอยู่ใก้ปราสาทของสุริยคราส ย้อนกล่าวเถิงจันตะรังสี พอคลายเปิ้นคลายมนต์ตื่นขึ้นมา ผ่อ ผาสาท โห อันนี้มันอย่างตี้ไหนนี่ มันใจ้ตี้เก่า บ่ใจ้บ้านเฮาลูนี่ ก่ำลังสะลึมสะลือ เรื่องราวจักเป๋นจาใด ก็เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาในเรื่องของสุริยคราสกุมาร จะขึ้นสู่ผูกถ้วนตี้เก้าเนาะ เจิญจวนทุกท่านได้ติดต๋ามฮับฟังกั๋นต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา พรหมะเสโน ราจะกัญญาณัง สัทธัง สุตวา ปิยะวะจะนัง อาภาสิ สาธะโว ดูราสะปุริสะตังหลาย จุ่งฟังนิยายวิโรธ อันพระเจ้าโผดเตสนามา อันว่านางกัญญา 500 กับนางยอดซอยจันทรังสี ผู้มีรูปดีงามอาจอยู่ผาสาทในดงตัน อันผีกุมภัณฑ์และยักษ์ฮ้ายหากยกย่างย้ายนำมา ผ่อผางกาผาสาทบ่เหมือนห้องราชเวียงใจ๋ ผ่อตี้ไหนบ่เหมือนเก่า ยินโศกเศร้านักหนา นางกัญญามวลหมู่ก็มาร้องไห้อยู่ไปมาตี้นั้น พรหมเสนาผู้องอาจได้ยินเสียงหมู่นางนาฏกัญญา ปริเวทนาร่ำร้องอยู่ตี้ห้องปายบน ก็เอาต๋นขึ้นไปสู่ยังตี้อยู่แห่งนางตังหลาย แล้วก็ผายกำฮอดว่า ดูรายอดแปงเมือง และนารีเรืองน้อยใหญ่ อย่าได้ร้องไห้โศกา บ่มีพญามาต้องยังตั๋วแห่งน้องนางใด จุ่งมีใจ๋จื้นยาว เหตุบุญแล้วนำมา จากปาราเมืองใหญ่ ขอนางไท้จุ่งดาฟัง เมื่อนางยังอยู่สร้างในเมืองกว้างปาราณสี เจ้าบุญมีองอาจจื้อสุริยคราสราจา หื้อเสนาไต่เต้าไปขอนางหน่อเนาแปงเมือง มาเป๋นเตวีเรืองร่วมห้องตี้ประเทศต้องแสงคำ เจ้าจอมธรรมผู้เฒ่าอันเป๋นป้อเจ้านางเมือง บ่มีกำเคืองฮ้อนไหม้ หื้อนางนาฏไท้เคืองใจ๋ ส่วนเสนาในและอุปราชจ๋าห้าวหาญเสียงแข็ง บ่หื้อนางแปงหน่อลาไล่ตู๋ข้าหื้อปอกคืนได้ ตู๋ตังหลายหนุ่มเฒ่า จึงปอกเต้าขึ้นมา เถิงก๋างดงนาป่าไม้ นับว่าได้ 7 วัน จึงเอากั๋นจอดย้างแป๋งตูบตังเรียงราย หื้อเสนาหลายมวลหมู่ได้ตั้งอยู่เย็นใจ๋ บัดนี้นาบุญใส่จองนาวยกนางเต๊าตวยมา ฝูงโยธาจุผู้ยินจื้นสู่เจยบาน จักเอานางนงคราญนาฏน้องไปสู่ห้องแสงคำจะแลนาว่าอั้น เมื่อนั้นนางจันตะรังสีหน่อเต๊าใจ๋จื้นยาวยินดี ปีติมีจมมากเต้าบ่ปากจ๋าไข กึ๊ดในใจ๋ข้าคอย ติต่ำก้อยหมองใจ๋ เยียะน้ำต๋าไหลบ่ขาด แล้วก็ว่าเจียรจา ว่าสูนี้นามวลหมู่ เป๋นผีป่าอยู่ในดง แอ่วต๋ามปงป่ากว้าง จะอวดอ้างยังต๋นว่าเป๋นยักษ์ต๋ามมนต์บาปกล้า จักเอาตั๋วข้าไปกิ๋น อันว่าพระนรินทร์สุริยคราสอยู่ห้องราชแดนใด สูจุ่งไปอย่าจ๊า เอาเจ้าฟ้ามาปัน หื้อตั๋วหันต่อหน้า ผีว่าจานั้นไป ตั๋วจักกั้นใจ๋ตังหมู่ หื้อเข้าสู่ตางต๋าย สูอย่าได้หมายว่าจักได้นางนาฏไท้คนใด สูเป๋นยักษ์จังไรบาปกล้า กลับเปตหน้าเป๋นคน เอาผาสาทยนต์ไปสู่ยังตี้อยู่เมืองขวาง ลักเอานางมวลหมู่ยกมาสู่ดงดอน หื้อเมื่อมอนเมียนจาติ จีวิตขาดต๋ายไปแลนา ตี้นั้น พรหมเสนาผู้อาจได้ยินกำนางนาฏจันตะรังสี จึงไขกำดีตอบถอยว่า ดูรานางนาฏน้อยบุญจู อย่าว่าตั๋วเป๋นผีบ้า เอานางกว่าป่ามาสู่ดงนาป่ากว้าง เป๋นตี้อยู่สร้างแห่งเสือมี จักเป๋นวจีบาปใหญ่ติดต๋ามไต่ตวยตัน แม่นนางใคร่หันเจ้าสุริยคราส ผู้มียศอาจลือจา อย่าโศกาต่ำก้อย อย่ากล่าวถ้อยกำใด จุ่งอดใจ๋อยู่ถ้า จักได้หันแน่บ่สงสัย ควรจักกลับไปด่วนสัน หนตางดันยากเหลือใจ๋ คราวตางไก๋นักว่า นับอันว่าได้เดือนป๋าย อันจักผาย คืนเล่าก็เต้าเก่าเดือนป๋าย ขอนางใส่ใจ๋หนอดลา อดอยู่ถ้าสัก 3 เดือนแด่เต๊อะนา กั๋นพรหมเสนากล่าวแล้ว นางแก้วก็ไขปันว่า ฮอดเถิงวันพูกเจ๊า บ่ได้หันหน้าเจ้าสุริยคราสบุญผาย ข้าตังหลายใหญ่น้อยก็จักก้อยกั้นใจ๋ต๋าย สูตังหลายเป๋นผีป่า เอาตั๋วข้ามากิ๋นแลนา ตี้นั้นพรหมเสนาจึงกล่าวว่า ดูรานางจัน นางเต๊าจันตะรังสี ทะลงสมดีงามอาจ อันว่าเมืองราชแสงคำ ไก๋นาน้ำบ่ใจ้ไก๋ ขอผัดไว้เดือนนึ่ง เป๋นตราต๋นราจาจักมาสู่ยังตี้อยู่นางเมืองแลนา นางจันตะราศี จันตะรังสีหน่อเนา ก็ตานถอยเล่าไขปันว่า เดือนนึ่งนั้นแน่นา เมินนานกว่าสูบ่ถ้าลองใจ๋ กั๋นเถิงในวันพูกยามลา บ่ได้หันหน้าเต๊าบุญมี สูเตี้ยงเป๋นผีอยู่ป่า แอ่วเซาะล่ากิ๋นคนแลนา ว่าอั้นตี้นั้นพรหมเสนาผู้ฉลาดก็ผัดนางนาฏว่า 10 วันจักหื้อได้หันเจ้าฟ้า นางดอดลาก็บ่ยอมปัน ผัด 7 วัน 5 วันแถมเล่า นางดอดเนาก็บ่ยอมจั่ว ซ้ำกล่าวกำผิดหูหลายหลาก ว่าคนใจ๋หากหล่อแหล เหมือนนกแหล่นกเอี้ยง บ่มีตี้เสียงแห่งกำใจ๋ ปากจัดหลายเอาแน่บ่ได้ ใจ๊โลกไตหากเหมือนกั๋น แม้นเถิงวันพูกยามค่ำ ต๋าวันต่ำลงแลง เจ้าจอมแป๋งหน่อเต้า บ่มาสู่ดาวดงไพร ตูจักกั้นใจ๋ต๋ายกว่าตี้กลางป่าดงดอนนี้แลนา อันว่าพรหมทัตผู้ฉลาดก็ลงจากผาสาทไปบนมาสู่ดีป๊นหนุ่มเฒ่า มีจุลอำมาตย์เป๋นเก๊า แล้วไขขานกล่าวถ้อยว่านางนาฏน้อยจันทรังสี ไขวจีปันขาดว่าหื้อเอาเจ้าสุริยคราสมาปัน ว่าหื้อเถิงวันพูกเจ๊าติดต่อเจ้าเข้ายามแลง กันเจ้าจอมแป๋งบ่มาฮอด นางจักตอดต๋นต๋าย เฮาตังหลายเตี้ยงมาเปล่า บ่ได้นางหน่อเนาตวยไป จักมีใผแลไปได้เจิญต๊าวไท้มาปันนั้นจา อันว่าเสนาน้อยใหญ่ใผบ่อาจได้สักคน ก็มีหั้นแลนา ในเมื่ออำมาตย์และเสนายังจ๋ากั๋นบ่แล้ว ต๊าวต๋นแก้วอินตาก็เสด็จมาจากฟ้ากลับเปตนาดังนายพราน ผู้ใจ๋หาญสอดล่าแอ่วต๋ามป่าดงไพร แสงเข้าไปถามข่าวว่าสูอยู่ดาวเมืองใด จักไปไหนมารอด ลวดย่างจอดเอาแฮงนั้นจา ตี้นั้นพรหมเสนาหนุ่มเนา ก็มาตอบเฒ่าหน่อพรานไพร ว่าตั๋วอยู่ในเมืองใหญ่มีจื้อไว้ว่าแสงคำ ไก๋แนะนำบ่ใจ้ใก้ เฮาจักแต่งใจ๊คนไปเถิงเวียงใจ๋ พูกเจ้าแก้วปอกเต้ามาปัน ยามตะวันตกต่ำเถิงพร้อมพร่ำยามแลง ใผบ่แข็งไปได้ยินฮ้อนไม่เหลือใจ๋ แม้นลุงไปมาได้ ตั๋วก็จักใส่รางวัล เงินคำปันมาจ้างเป๋นก้าจ้างลุงพรานแลนา ว่าอั้นเมื่อนั้นพรานปู่เฒ่าก็ตานเล่ากำหวาน ว่าดูราหลานเหย มวลหมู่แม่นสูจักจ้างปู่เตียวไปสู่เวียงใจ๋ผาลาด ปู่ก็หากจักไป หื้อเถิงในพูกเจ๊าปิ๊กปอกเต้ายามแลงแลนา ว่าอั้นตี้นั้นเสนามวลหมู่ได้ยินกำปู่ก็เจอเอ่ยบาน จึงถามพรานแถมเล่าว่ากั๋นปู่เฒ่าจักไปของอันใดมักใฝ่ตังน้อยใหญ่จุอันอัน ตูจักปันปู่เจ้าหื้อไต่เต้าเตียวตังแลนา เมื่อนั้นขุนอินตาเจ้าฟ้าอันกลับเปตนาเป๋นพราน ก็จ๋ากำหวานอ่อนอ้อยว่าดูราหลานน้อยตังหลาย ปู่บ่หมายใคร่ได้ ยังของเครื่องใจ๊สักอัน สูจุ่งปั๋นห่อข้าวหื้อคนเฒ่ากิ๋นเตียวตางแด่เต๊อะ ตี้นั้นพรหมเสนา ก็ฟ้าวฟั่งฟ้าวเขียนสารเถิงพระผู้บานหน่อเนา ไขแต่เก๊าเดิมมาว่า ข้าแด่มหาราชเจ้า ต๋นผาบเหง้าประจา อันว่าเสนาน้อยใหญ่ไปเอานางนาฏไทยจันทรังสี เป๋นแต่ปารมีเจ้าฟ้า หากได้นางหน่อลาเจียงคาน จากสถานแห่งห้องประเทศต้องปาราณสี นางบ่ยินดีละสักหน่อย เรียกผู้ข้าน้อยว่าเป๋นผี ลักเอานางหนีจากห้องเถิงเถื่อนทองจักเอากิ๋น ขอพระนรินทร์เป๋นเจ้ารีบไต่เต้าไปปาน หื้อนางหันต่อหน้าแม่นเนิ่นจ๊าบ่เป๋นก๋าน แล้วเอาสารกับห่อข้าวหื้อพรานเฒ่าไปปันก็มีหั้นแลนา กันได้สารและห่อข้าว พรานปู่เฒ่าก็ตี๋ไปไว้ กันเถิงในก๋างป่าก็เสด็จกว่าไปบน ไปเถิงมณฑลผาสาทตี้ห้องราชเวียงไจ เสนาในมวลหมู่พงนั่งอยู่โรงกั๋น นายพรานพันเข้าสู่ตี้ก๋างหมู่เสนาก็มีหั้นแลนา โสราชา อันว่าพญาสุริยคราชอันเป๋นเจื้อจาติหน่อโพธิญาณ ฮับเอาสารได้แล้ว ต๋นเกี้ยวก็อ่านความใน มีหัวใจ๋จื้นยาว จึงบอกหื้อลูกเต้าและหลานพญา ตังเสนาจุผู้หื้อได้ฮู้จุคน เมื่อนั้นอันว่าเสียงโกลาหลมีก้อง เสียงโห่ฮ้องและสาธุก๋าน แผ่เต๋มสถานแห่งห้อง นับทั่วต้องนาหอใจ๋ก็มีหั้นแลนา ตี้นั้นเสนาผู้เฒ่าก็ได้ยินกำเจ้าโพธิญาณ ก็หื้อนายนักก๋านแขวนใจ๊ไปบอกไพร่ไตรและเจ้าเมือง ตี้กองเนืองเอิ้นเป่าหื้อฮู้ข่าวตุ๊กไป จักเอาคนจายฝูงเฒ่าพงเป๋นบ่าวใส่ไว้ ทะลงเครื่องใส่ใจ๊จ๊า ทะลงเสื้อผ้าย้อมไหมคำ มีล้ำนำองอาจตังอำมาตย์และคนหาญ มีประมาณเป๋นหมื่นบ่ขาด แล้วก็หื้อห้างจ๊างราชตั๋วงาม รบสงครามแป๊ต้านนาใจ๋ ใจ๋บ่ย่านกลัวคำ กั๋นเถิงยามแจ้งจอด ต้าวไท้ยอดราชา จักจากปาราเมืองใหญ่เข้าป่าไม้หานางแลนา ว่าอั้นตี้นั้นนายนักก๋านผู้ฉลาด ก็ไปประกาศแก่เสนาและประชาตุ๊กผู้หื้อได้ฮู้กู้คนคนก็มีหั้นแลนา กั๋นเถิงวันลุนรุ่งเจ๊า ต้าวหน่อเนาโพธิญาณก็หื้อพรานปู่เฒ่า นำไต่เต้าเตียวไปเสนาไหลเป๋นเส้น บ่มีตี้เว้นตางใด เจ้าจอมใจ๋สุริยคราสก็ขี่จ๊างองอาจขาวใส ออกจากเวียงใจ๋ยัวริญาติ เครื่องเต้าอาจดูสม เครื่องดุดมวิเศษ ไขแก้วเตศใสไว ไขคำมาใสห้อยย้อย และไขสร้อยคำแดงประดับแสงมุกมาด ดูองอาจเหลือต๋า เป๋นดั่งขุนอินตาเจ้าฟ้าลงเล่นล่าเมืองคนนั้นแลนา อันว่าพญาต๋นเป๋นปู่กับตังหมู่คนใน เอากั๋นไปส่งเจ้าตราบต่อเต๊ารอดหิมเมือง พระบุญเรืองต๋นปู่จึงปาหมู่ปิ๊กคืนมา สู่ปาลาแหล่งลาเต้า มีแต่เจ้าฟ้าหน่อโพธิญาณนำเสนาหาญมวลหมู่เข้าไปสู่ดงนา ยามนั้นขุนอินตาเจ้าฟ้ากลับเปศหน้าเป๋นพราน นำเสนาหาญมวลหมู่เข้าไปสู่ดงไพร ตกหนไก๋นักกว่า ต๋นเจ้าฟ้าก็กลับหายซ้ำ กลับก๋ายเป๋นกวางคำองอาจเกิดต่อหน้าอำมาตย์และเสนา ตัดก้องต๋าหันหม้อคนฮ้องต่อสาวสาว กวางคำเป๋าแล่นกวาดลัดส่องหน้าโพธิญาณ เต๊าจมบานใคร่ได้ขี่จ๊างไล่ตวยไป พ่องก็ไขกำกล่าวว่า สูอย่าได้ฟ้าวฟั่ง ฟั่งฟ้าวยิงตะยิงต๋าย เฮาตังหลายเต็กเอาหื้อได้ คนกั้งใก้เลยไป พ่องขี่ม้าอาชนัย ไปผาบผาบ ส่วนเต๊าต๋นผาบปุรีก็ขี่หัตถีจ๊างตั๋วองอาจนำอำมาตย์เลยไป กวางคำสายบ่หย่อนเป๋นดังบ่ห่อนหันคน ดังมีกังวลเกิดต้องเยียะเยาะหย่องนำไป เสนาในไล่เข้ากลางลัดเหล่านี้ กวางลัดเหล่านี้ไกล เสนาในแคว้น เสนา นาง เสนาในวิ่งไล่ไก๋ลอด ก็ปะกวางเยียะตอดตั๋วต๋าย เสนาพ่ายเข้าใส่กวางลุกได้หนีไป เยียะบ่ไหวขาหาญ เขากล่าวตานว่ายิงมัน ยิงมัน ตี้นั้นเตวเสนา ผู้องอาจเสียวเจ้าราชจอมใจ๋ ยิงธนูไปบ่จ๊า เสียงดังฟ้าแผ่นแสนตี้ กวางเยียะหนีฟั่งฟ้าว ปิ้นล้มเต้าไปมา ดังปืนยาถูกต้อง ตี้ปังน้องขาหลังเสนายัง สะสูว่าปืนคำอยู่ตู่หัน กวางก็ผันลุกได้วิ่งสะใสหนีไปก็มิหันแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราสกุมารผูกถ้วนตี้เก้า ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็จบไปแหมนึ่งต๋อน สุริยคราสกุมาร มาเถิงยังผูกตี้เก้าแล้วเน่อ 10 11 12 13 14 ค้างแหมห้าผูกป๋าย เรื่องราวในต๋อนนี้ก็ พญาสุริยคราสกับจันตะรังสี ก ก้จะได้ปบได้ปะกั๋น ก็เดี๋ยววันต่อไปตุ๊ลุงก้อยสรุปหื้อฟังเนาะ อย่างตี้ได้บอกไป เดี๋ยวมันจะลืม ถ้าสรุปต๋อนนี้ ไปเตสน์ต๋อนใหม่วันต่อไปลืมล่ะ นะ เพราะว่าฟังกั๋นหลายรายก๋าน ฉะนั้นก็คงก็บ่ค่อยได้สรุปนัก เพราะตุ๊ลุงก็พยายามเตสน์หื้อญาติโยมศรัทธาได้ฟังเข้าใจ๋ ปะติดปะต่อเรื่องราวกั๋น นั้นก็อดใจ๋ถ้าฟังกั๋นไปเนาะ โอ้ ต๋อนนี้ก็อากาศชุ่มฉ่ำเย็นสบาย เวลาก็ล่วงเลยโวยนักเก เผลอไปละแป๊บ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  ก็เดี๋ยวก็จะหมดละ อันเวลาวารีมิได้มีจะคอยไข เวลาและเรือเมล์และรถไฟแล่นไปปู๊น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 นี่นะ ก็เกยบอกอยู่ตลอดเนาะ ก็วันนี้ก่อนตี้จะได้อู้ได้เอ่ยตั๊กตายปี้น้องญาติโยมศรัทธาตังบ้านตังจองเนาะ ก็มีข่าวฝากประชาสัมพันธ์ ข่าวฝากประชาสัมพันธ์มาจากโยมป้ออาจ๋ารย์สุรพงษ์ บุญห้า หลานของหลวงปู่ครูบาเจ้าหม่อนดวงดี ตาจ๋ำปี๋ ก็ฝากข่าวมาประชาสัมพันธ์หื้อกับญาติโยมศรัทธาเนาะ ขอเจิญคณะศรัทธาญาติโยม ศิษยานุศิษย์ พุทธศาสนิกชนตังหลาย ได้ไปร่วมในพิธีหล่อเททอง รูปเหมือนของหลวงปู่ครูบาเจ้าหม่อนดวงดี วัดต้าจ๋ำปี๋เนาะ ครูบาเจ้าหม่อนดวงดี วัดต้าจ๋ำปี๋ ตำบลทุ่งสะโตก อำเภอสันป่าตอง ซึ่งเปิ้นจะหล่อรูปเหมือนหลวงปู่ในวาระสุดท้ายส่วนสะโพก ในวันอังคารตี้ 12 กันยายนเนาะ วันอังคารตี้ 12 กันยายน 2566 เวลา 9 โมง ซึ่งประธานในพิธีเททองก็มีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน เป๋นประธาน ร่วมกับญาติโยมศิษยานุศิษย์ในหลวงปู่เนาะ หลวงปู่ครูบาเจ้าหม่อนดวงดี วัดต้าจ๋ำปี๋ อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก๋านนี้ก็เจิญจวนศิษยานุศิษย์ญาติโยมสาธุชนเนาะ ใผจะร่วมเป๋นเจ้าภาพสังฆตานถวายพระเถระพระเจ้าพระสงฆ์ ก็ชุดละ 2,000 บาท แล้วก็เปิ้นจะเจิญไปจุดเตียนมงคลในงานตวย เจ้าภาพแท่งตอง หรือว่าตองตี้เปิ้นจะเอาหล่อน่ะ ตองเหลืองน่ะ แท่งละ 999 บาท แล้วก็แผ่นตองเหลือง แผ่นละ 99 บาท แผ่นเงินบรรจุหัวใจ๋ แผ่นละ 99 บาทเนาะ เจิญจวนศิษยานุศิษย์ญาติโยมหลวงปู่ครูบาเจ้าหม่อนดวงดี วัดต้าจ๋ำปี๋ ได้ร่วมเป๋นเจ้าภาพ หรือต้านจะหื้อจะฮอมผ่านไปตางบัญชีธนาคารก็ได้เนาะ เลขตี้บัญชี 6612197184 6612197184 จื้อบัญชีก็ต้านเจ้าพระปลัดธีรพงษ์ ต้านเจ้าอาวาสเนาะ นี่ฝากข่าวมาจากคุณโยมสุรพงษ์ พระอาจ๋ารย์สุรพงษ์ ก็ได้ประชาสัมพันธ์ไป แล้วก็ตี้บนวัดพระธาตุเจ้าดอยสุเตพเนาะ แต่ว่าเปิ้นก็มีพิธีทักษิณาตาน วันนี้ก็จะมีพิธีอยู่จ๋นเถิงวันพูก งานทำบุญอายุวัฒนมงคล 74 ปี๋ 54 พรรษา พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพเนาะ ปี๋นี้หลวงป้อ พระเดชพระคุณหลวงป้อเจริญอายุวัฒนมงคลมาเถิง 74 ปี๋ มวลศิษยานุศิษย์ญาติโยมศรัทธาสาธุชน ก็ได้จัดพิธีถวายมุทิตาสักการะ ตลอดจ๋นพิธีทักษิณาตาน สะเดาะนพเคราะห์ สืบจะตาหลวง ถวายพระเดชพระคุณหลวงป้อ ก็เจิญจวนญาติโยมศรัทธานาบุญขึ้นไปเนาะ ไปฮ่วมถวายมุทิตาสักการะพระเดชพระคุณตวย นอกจากนั้นก็งานตุ๊ลุง งานตุ๊ลุงก็ได้ประกาศประชาสัมพันธ์หื้อญาติโยมตังหลายได้ฮับทราบฮ่วมโมทนาบุญกั๋น ใก้เข้ามาตึงวัน ตึงวัน ตึงวัน นับเป๋นวันก็ถอยกั๋นไปเป๋นวัน เป๋นวันเนาะ ก็อย่างตะวานี้ก็ได้อนุโมทนาขอบคุณกับโยมแม่ดาหวัน คำวัง แล้วก็โยมโสภาพันธ์ คำวัง ร่วมเป๋นเจ้าภาพพิมพ์หนังสือ แล้วก็ฮับพิมพ์หนังสือ ตลอดจ๋นโยมสุทธิพร โยมดวงใจ เด็กหญิงธีรยา ชัยเขต นี่ก็ร่วมพิมพ์หนังสือคนละหนึ่งเล่ม ก็อนุโมทนาบุญขอบคุณตวย สังฆตานก็ยังค้างนักอยู่ เพราะว่าปี๋นี้เป๋นปี๋เสียยิต 5 รอบ 60 ปี๋ ก็จะได้นิมนต์พระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร เปื้อนสหธรรมิก ก็นักอยู่ ก็ต้องอนุโมทนาขอบใจ๋ในไมตรีจิต ในน้ำจิตน้ำใจ๋อันสูงส่งยิ่ง ของโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา กู้บุญญาบารมี โยมป้อเลี้ยงได้จ้วยสงเคราะห์อนุเคราะห์งานตุ๊ลุง โดยฮับเป๋นเจ้าภาพสังฆตานถวายพระสงฆ์ 120 ชุด แล้วก็เป๋นเจ้าภาพพิมพ์หนังสือแถม 108 เล่ม ก็แบ่งเบาไปจะนักเนาะ 120 ชุดนี่ก็เป๋นเงินอยู่ 300,000 กว่าบาทละ ค้างแหมประมาณ 40-50 ชุด ถ้ามีเจ้ามาเจ้าศรัทธาครบก็นิมนต์ครบ ถ้าเจ้าศรัทธาน้อยก็เอาเต้าตี้ป้อเลี้ยงเป๋นเจ้าภาพ เพราะนั้นก็ขอบคุณเนาะ ใผจะฮ่วมเป๋นเจ้าภาพสังฆตาน ชุดละ 2,500 บาท เป๋นเจ้าภาพโต๊ะ โต๊ะเคียง โต๊ะเครื่องไทยตาน ตั๋วละ 1,000 บาทเนาะ ใผจะร่วมก็เจิญได้ เอาละเนาะ เวลาก็เว้ย เหลือแหมบ่กี่นาทีจะหมดละ ขออนุญาตไปตั๊กตายปี้น้องญาติโยมครูบาอาจ๋ารย์ตังหน้าจอ แล้วก็เดี๋ยวก็จะตั๊กตายตังบ้านตังจองตวย มันหลุดไปตางปู๊นละ อาจ๋ารย์พระครูอยู่ตังหน้าก็ หลุดไปไหน ไปเบาแล้วเนาะ นะ ถ้ามันกดแต่แป๊บแป๊บมันไป เดี๋ยวต้านพระครูแป๋งก่อนเด้อ ถ้าอยู่หน้าจอ ถ้าบ่คล่องกดแป๊บแป๊บมันไปเลยละ เดี๋ยวผ่อตังโทรศัพท์ก็ได้ ก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกท่านเนาะ ต๋อนนี้เจริญปอนต้อนฮับโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็ มันไปต๋อนไหนหมดละ ต้านพระครูอยู่ต๋อนไหนหมดเนาะ ดูกำ มีเจริญปอนคุณโยมสลินทิพย์ บุญเลิศ โยมปี้หนานจรัญ ปิยะจันทร์ โยมปี้หนานจรัญ ปิยะจันทร์ โยมจ้างซอยุทธนา หางดง เจริญปอนโยมนวลสิริ หินเขียว ครับ เจริญปอนโยมปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี แล้วก็มีหลวงป้อต้านพระครูสถิต เจติยรักษ์ โยมคะนองสุภาพ ครับ สาธุเจ้า เจริญปอนเนาะ เจริญปอนโยมเพชร เจริญปอนโยมวิไล ใจแก้ว เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล เจริญปอนคุณโยมอัญชลี คำกิติ เจริญปอนปี้หมอบรรณดา อำพันธ์ เจริญปอนโยมตู่ สุรัตน์ เสาคำ เจริญปอนครูบอยเนาะ หัวหน้าเทพประสิทธิ์ ต้นเฮือด เจริญปอนโยมแม่ทองคำ ทิวงศ์คำ เจริญปอนโยมวาลี อินทกูล ยายเพลิน เปื้อนเกษตร เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนโยมชิดชบา ต้านพระครูก่ำลังไหลหันโละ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  ตุ๊ลุงผ่อตางโทรศัพท์ ในโน้ตบุ๊กมันกดอะหยังมันแป๊บแป๊บอาจ๋ารย์ มันเลยหลุดไปไหนอะ นั้นเลยบ่กล้า แล้วก็ผ่อ มันคอมพิวเตอร์มันเหมือนคนเฮานะ ไปกดแป๊บแป๊บมันไปแล้ว ไปไหนบ่ฮู้ เจริญปอนคุณโยม อะหยังนี่ วัดกะ วัด นี่ พง มันเป๋นภาษาอังกฤษนะ อ่านยาก บ่กล้าสะกด วัด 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 นี่ เอาบ่อ่านดีกว่า อ่านไปมันจะสะกด บ่ค่อยถูก คุณโยมสมทรง สิทธิตา ต้านพระอรุณ สุตินทโร สุติปัญโญ โยมอาจ๋ารย์ศรีพร ณ วงศา ฝนตกเนาะ ฝนตกตวย จะไปโฮงเฮียนก็ไปนี่อยู่ ก็เลย วันนี้วันหยุด ฟังธรรมตุ๊ลุง ไปกู้ไปกีม กึ๊ดเติงหาแม่อุ๊ยม่อนป้ออุ๊ยเนาะ เย็นสบายดี เจริญปอน โยมสนจันทร์ สอนคำ โยมประสิทธิ์ ทิพย์ฟั่น โยมอรพิน ใจธิกร ด็อกเตอร์อุดมศักดิ์ คำปวน โอ้ สาธุเน่ออาจ๋ารย์เน่อ เข้ามาติดต๋ามฮับฟังอยู่ อนุโมทนาเน่อ จ้วยกั๋นฮักษากำเมือง กำเมียง เฮาบ่อู้ ใผจะอู้อะ นี่เป๋นกำเมือง สาธุ อนุโมทนาตวย ต้านพระครูก่ำลังไล่หาหั้น อันนี้ปออ่านปอจบไปละ วันนี้ก้าตุ๊ลุงนั่งคนเดียวนะ สามตี้ก่อนนะ เครื่องส่ง โน้ตบุ๊กตี้ส่งสัญญาณเฟซบุ๊ก แล้วก็โทรศัพท์ เดี๋ยวก็จะเปิดแหมเครื่อง ก็ต้องขอสุมาเน่อ ขัดข้องตั๊กตายบ่ทั่วบ่เถิงจะใด ตางหน้าเฟซ ขอสุมาตวย ไปก็ก่ำลังจะกดไปผ่อ มันแคลบแป๊บ หลุดไปนะ โห ต๋อนนี้ต้านอาจ๋ารย์พระครูก่ำลังแป๋งหื้ออยู่ เพราะตุ๊ลุงมีหน้าตี้เปิดกับปิดอย่างเดียว ก็จะได้ไปตั๊กตายตางบ้านตางจองเน่อ ใผฟังอยู่ตี้ไหนตางใด หลับเหียก่า เย็นสบาย โอ้โห นอนหลับ อากาศอึมครึม บรรยากาศฝนตก น่าหลับ ตุ๊ลุงเตศน์กล่อม โอ้โห เอ้า ตางบ้านตางจอง ใผจะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามาเน่อ 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด จะอู้จะเอ่ยจะหื้อก๋ำลังใจ๋เข้ามาได้เน่อ ตะวาดักปิ้ง วันนี้ก็ถ้าจะดักปิ้งตางบ้าน ใผจะอู้ตวยตุ๊ลุงพ่อง เหลือเวลาแถม 2 นาที จะหมดเวลา 081 783 6540 อ้าว มาละ มิตรฮักแฟนรายก๋าน เดี๋ยวก่อน ฟังอู้เตี้ย เปิ้นยังบ่อู้เตี้ย เปิดไว้หั้นก่อน ก่ำลังจะตั๊กอยู่ มาละ นางสาวงามรูปหล่อ แฟนคลับเขี้ยวปอมหมี่ละ คือนางสาวจันทร์คำ แสงบุญ เอาว่าใด ไหว้สาเจ้า ไหว้สาเจ้า ฟังอยู่ เจ้า บ่ได้หลับเนาะ เจ้า ฟังอยู่เจ้า เจ้า ขอบคุณเน่อเจ้า เจ้า เตี้ย จันทร์คำเปิ้นมาง่าย มาเร็วเข็มเดียว สายตี้สอง กราบนมัสการเจ้า ต้านพระครู จากตี้ไหน แม่แตงเจ้า แม่แตง ฝนตก เกือบบ่ตันเน่อ ฝนตกหลับม่วน อ๋อ เอาตุ๊ลุงฮ้องเพลง เอาตุ๊ลุงฮ้องเพลงกล่อมหลับอีกเนาะ แม่แตงบ้านหยังก่อ บ้านปงแสงทองเจ้า แม่หยังก่อเนี่ย แม่จันทร์สม จันทร์สม ปงแสงทองก่ะ เจ้า ติดกับบวกมือเนี่ยก่ะ อ๋อ สาธุเน่อ เจ้า สาธุ อ้าว สายตี้สาม ไหว้สาเจ้าต้านพระครู บ่ได้หลับเน่อ ฟังต้านพระครูอยู่ ฝนตก เย็นสบายดีเจ้า นึกว่าตุ๊ลุงอันบ่ได้ไปไหน ฝนตก ฟังตุ๊ลุงเตศน์หลับหลับตื่นตื่นอีก โอ้ ตกอย่างฟ้าห่อนี่เจ้าเนี่ย เย็นสบาย เจ้ามันไปเดือด มันไปเปิ้นง้างลงมาเต๋มตี้ เจ้า เถิงเวลาเปิ้นก็คือเวลา เปิ้นฮู้เวลาเปิ้นหรอ เฮาบ่ใจ้แน่เปิ้นก่ะ สวดหื้อตึก มันตึงบ่ตก สาธุ สาธุเจ้า อ้าว เจริญปอน นางสาวสมทรง เจ้า ฟังอยู่เจ้า ฝนตกขนาดนี้ นี่ก็ตกเหมือนฟ้าหัวนี่ เจ้า นะ บ่ต้องไปเดือดมัน ปล่อยมันลงมาเต๋มตี้มัน เจ้า ถ้ามันบ่ใจ้แน่ มันไห้ มันก็ตึงบ่ตก เจ้า สาธุ อ้าว สายต่อไป มีไหม วันนี้มาละสี่สาย เถิงหน้าเปิ้นเนาะ ป้อเนาะ แม่เนาะ ต้องไปจ่ม มันจะท่วมหน้อย มันจะขังหน้อยก็จ้างมัน ฝนตกหนัก คนตี้เดือดร้อนมันก็มี มันจะหื้อมันบ่เดือดร้อนหมด มันเป๋นไปบ่ได้ เป๋นธรรมดา เหรียญก็มีสองด้านเนาะ อะหยังก็ต้องมีสองด้าน มีผู้รับประโยชน์และมีผู้ขาดประโยชน์น่ะ ทุกอย่างธรรมชาติก็เช่นเดียวกั๋น บางคนก็ชอบ บางคนก็บ่ชอบ นางสาวบุญปั๋นมีงานว่าใด เย็นดีเนาะเจ้า หลับม่วนเนาะ หลับฟัง ฟังเทศน์ สาธุเน่อ เจ้า อนุโมทนา วันนี้มีสายตี้หนึ่ง นางสาวจันทร์คำ แสงบุญ จากดอยสะเก็ด สายตี้สอง นางสาวจันทร์สม จากปงแสนทอง สายตี้สาม จากยายเพลิน เปื้อนเกษตร สายตี้สี่ นางสาวสมทรง สายตี้ห้า นางสาวบุญปั๋นมีงาน ทั้งหมดทั้งมวลตี้ฟังตุ๊ลุงตางบ้านอยู่เวลานี้มีอยู่ห้าคน ประกอบกับหมดเวลา จบเวลา กราบขอบพระคุณครูบาอาจ๋ารย์เจ้า ญาติโยมศรัทธา เอฟซี ตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์กั๋นหลวงหลายเน่อ แล้วก็ปี้น้องศรัทธาตี้ฟังตางบ้านตางจอง วันนี้เวลาหมด หมดเวลาแล้ว เกล้ากับผมอาตมาภาพขอนำรายการจากทุกท่านไปก่อน ขอบคุณทุกท่านตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ